Hi students, welcome to my channel. Today's session, atomic structure, no important bits useful for SSC public examinations, TET, DSC, RGU, KT and other competitive examinations like Polysat, APRJC, Group 1, Group 2, etc. First of all, I wish you all the best. Please like, share and subscribe to my channel. First bit on the screen, an emission spectrum udgara varna patamu consists of bright spectral lines on a dark background. Which one of the following does not correspond to the bright spectral lines? So emission spectrum, absorption spectrum aina gaani E is equal to H nu formula. E is equal to emitted or absorbed energy formula. E is equal to H nu. H is the Planck's constant. Nu is the frequency of emitted radiation. E is the energy. So if the frequency of emitted radiation is corresponding to the bright spectral lines, wavelength also corresponding to the bright spectral lines, energy or emitted radiation is also corresponding to it. So velocity of the light is not corresponding to the bright spectral lines. The maximum number of electrons that can be accommodated in the L cell of an atom. L cell of an atom. So maximum number of electrons a given cell is equal to 2n square. My formula, maximum number of electrons to formula 2n square. For L, n is equal to 2 minus that cells are denoted as K, L, M, N and so on. If small n is equal to 1, I take n is equal to 1, I take K shell and E. 2 అయితే L cell అని 3 అయితే M cell అని 4 అయితే N cell అని so on. So for L cell N value ఎంత అంటే 2 మా L is equal to 2 అనమాట. So N place లో 2 రాస్తే N place లో 2 రాస్తే 2 into N square మా 2 into 2 square. And then the 2 into 4 is equal to 8 అవుతుంది. Maximum number of electrons 8. Then L is equal to 1. Then the number of orbitals in the its subshell is equal to. So number of orbitals formula. Number of orbitals is equal to 2 into L plus 1. 2 into L plus 1. 2L plus 1 కు ఈక్వల్ 2L plus 1 కు ఈక్వల్ సో నెంబర్ ఆఫ్ ఆర్బిటల్స్ ఇస్ ఈక్వల్ టు 2L plus 1 అన్నమాట. L ఇస్ ఈక్వల్ టు 1 ఇన్మేగా 2 into 1 1 plus సారీ 2 into 1 2 plus 1 ఇస్ ఈక్వల్ టు 3. L ఇస్ ఈక్వల్ టు 1 అయితే ఆర్బిటల్స్ ఎన్ని ఉంటాయంటే 3 ఉంటాయి. మా ఫార్ములా 2L plus 1 గుర్తు పెట్టుకో. నెంబర్ ఆఫ్ ఆర్బిటల్స్ ఫార్ములా 2L plus 1. Next one, which are the following set of quantum numbers are correct? Quantum numbers correct ga undevi. N is equal to 1, L is equal to 1. L is equal to 1 aithe m values minus L to plus L undala ante minus 1 comma 0 comma plus 1 ఉండాలి కాబట్టి ప్లస్ 2 ఇచ్చినాడు కాబట్టి 1 అది రాంగ్. 2 n is equal to 2 l is equal to 1 1 is ఉన్నప్పుడు ఏమన్నాము మైనస్ 1 0 ప్లస్ 1 ఉండాలి అన్నాము. l వాల్యూ 1 అయినప్పుడు ml వాల్యూస్ m వాల్యూస్ మైనస్ 1 0 ప్లస్ 1 ప్లస్ 1 ఉంది కాబట్టి ఆప్షన్ 2 ఇస్ ద కరెక్ట్ వన్. Then n is equal to 3 అయితే l value 5 ఇచ్చినాడు. l values n minus 1 ఉండాలి. n minus 1 ఉండాలి. మాక్సిమం l value n minus 1. n minus 1 ప్రకారము ఇక్కడ ఎంత ఉండాలి 2 ఉండాలి. 5 ఇచ్చినాడు రాంగ్. 3 ఇచ్చినప్పుడు ఎంత ఉండాలి 2 ఉండాలి. ఇది కూడా రాంగ్ అన్నమాట.
only second option is the correct one. Then the correct set of four quantum numbers for valence electron of sodium atom. Sodium atomic number 11 ma. Atomic number Z to system Z is equal to, you know that, 11 anamata. Electronic configuration last 1s2, 2s2, 2p6, 3s1 vastundi. Valence cell electronic configuration of sodium is 3s1 ma. Valence cell electronic configuration of sodium is 3s1, that is last electron is present in third cell 3s low undi. But n is equal to 3, s anedi l value 0, ఒక ఎలక్ట్రాన్ ఉంది కాబట్టి ఏమవుతాయి ఆప్షన్ ఏ కరెక్ట్ మా n is equal to 3 ఇక్కడ ఉన్నటువంటి 3 n వాల్యూ అవుతుంది s కు l వాల్యూ l is equal to 0 l is equal to 0 l 0 అయినప్పుడు m కూడా 0 ఒక ఎలక్ట్రాన్ కాబట్టి ప్లస్ ఆఫ్ ఆప్షన్ ఏ కరెక్ట్ మా నెక్స్ట్ మాక్సిమం నంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ సబ్ సెల్ l is equal to 3 and n is equal to 4. N is equal to, l is equal to 3 lo maximum number of electrons enni annadu ma. So maximum number of electrons ma. Maximum number of electrons formula 2 into 2l plus 1 ma formula. Maximum number of electrons ni given సబ్ సెల్ అది గుర్తుపెట్టుకోమని గివన్ సబ్ సెల్ ఎల్ వాల్యూ ఇచ్చినప్పుడు 2 into 2l plus 1 ఎల్ 3 ఇచ్చినట్టు కాబట్టి 2 into 3 ఎంత అవుతుంది 6 6 plus 1 ఎంత 7 2 into 7 అంటే 14 ఆన్సర్ ఈస్ 14 మా సింప్లీ ఎల్ ఇస్ ఈక్వల్ టు 3 అయితే ఎఫ్ ఆర్బిటాల్ అంటాము ఎల్ ఇస్ ఈక్వల్ టు 3 అయితే ఎఫ్ ఆర్బిటాల్ అంటాము యు నో దట్ ఎల్ వాల్యూ L is equal to చూడమా L is equal to 0 అయితే S అని L is equal to 1 అయితే P అని L is equal to 2 అయితే D అని L is equal to 3 అయితే F అని సూచిస్తాం F సబ్సెల్ లో 7 ఆర్బిటల్స్ ఉన్నాయని తెలుసు మీకు 2L plus 1 ప్రకారము 7 ఆర్బిటల్ ఒక ఆర్బిటల్ లో 2 ఎలక్ట్రాన్స్ ఉంటాయి 7 into 2 14 ఎలక్ట్రాన్స్ అలా రెండు విధాలుగా చెప్పొచ్చు మన మాక్సిమం నెంబర్ ఆఫ్ ఎలక్ట్రాన్ దట్ కెన్ బి అకామిడేటెడ్ ఇన్ M సెల్ మా KLM M అనేది థర్డ్ సెల్ అవుతుంది M అనేది థర్డ్ సెల్ అవుతుంది ఫర్ M టు N ఈజ్ ఈక్వల్ టు 3 మా థర్డ్ సెల్ మా మాక్సిమం నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఎన్ని చెప్పుకున్నామా మాక్సిమం నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఫార్ములా 2n² n వాల్యూ 3 ఫర్ m సెల్ మా గుర్తుపెట్టుకో ఫర్ m సెల్ n ఈజ్ ఈక్వల్ టు 3 థర్డ్ సెల్ కాబట్టి 3² అంటే 9 into 2 18 ఎలక్ట్రాన్స్ అవుతాయి ద ఫండమెంటల్ పార్టికల్ ఆఫ్ ఎన్ ఆటమ్స్ ఆఫ్ ఆటమ్ లో ఉన్న ఫండమెంటల్ పార్టికల్స్ ప్రాథమిక కణాలు సబ్ అటామిక్ పార్టికల్స్ ఏవన్నాడు మా సో ఎలక్ట్రాన్ ప్రోటాన్ న్యూట్రాన్స్ ఆర్ ద సబ్ అటామిక్ పార్టికల్స్ మా నెక్స్ట్ మ్యాచింగ్ టు మా ఫస్ట్ ఆర్బిట్ కు నెంబర్ ఆఫ్ ఎలిప్టికల్ ఆర్బిట్స్ మా బోర్స్ ఆర్బిట్ కు ఎలిప్టికల్ ఆర్బిట్స్ యు నో దట్ సోమర్ఫెల్డ్ ప్రపోజ్డ్ ఎలిప్టికల్ ఆర్బిట్స్ ఈ ప్రపోజ్డ్ ఫర్ ఫస్ట్ ఆర్బిట్ కు జీరో అన్నమాట సెకండ్ ఆర్బిట్ కు వన్ ఉంటుంది థర్డ్ ఆర్బిట్ కు 2 ఉంటాయి ఫోర్త్ ఆర్బిట్ కు 3 ఉంటాయి ఆప్షన్ సి మా సో యాడెడ్ ఎలిప్టిక్ సోమర్ఫెల్డ్ యాడెడ్ ఎలిప్టికల్ ఆర్బిట్స్ ఫస్ట్ ఆర్బిట్ కు 0 ఉండవు సెకండ్ ఆర్బిట్ కు 1 థర్డ్ ఆర్బిట్ కు 2 ఫోర్త్ ఆర్బిట్ కు 3 ఆ విధంగా అంటే ఎలిప్టికల్ ఆర్బిట్స్ ను ఎల్ తో సూచిస్తాం ఎల్ వాల్యూస్ 0 నుండి స్టార్ట్ అవుతాయి కాబట్టి ఇది మా నెక్స్ట్ మా క్వాంటమ్ నెంబర్ ఇన్ఫర్మేషన్ ప్రొవైడెడ్ క్వాంటమ్ నెంబర్ ఏ ఇన్ఫర్మేషన్ ఇస్తుంది ప్రిన్సిపల్ క్వాంటమ్ నెంబర్ మా ప్రధాన క్వాంటమ్ సంఖ్య స్మాల్ ఎన్ తో సూచిస్తాం ఇది ఎనర్జీ అండ్ సైజ్ ఆఫ్ ద ఆర్బిట్ సూచిస్తుంది అజిమితల్ క్వాంటమ్ నెంబర్ ఎల్ తో సూచిస్తాం
అజిముతల్ క్వాంటమ్ నెంబర్ ను ఎల్ తో సూచిస్తాము. ఇది షేప్ ఆఫ్ ద ఆర్బిటాల్ ను సూచిస్తుంది. మ్యాగ్నెటిక్ క్వాంటమ్ నెంబర్ ను ఎంఎల్ తో సూచిస్తాం, ఎంఎల్ లేదా ఎం తో కూడా రాస్తూ ఉంటాం. అయస్కాంత క్వాంటమ్ సంఖ్య ఓరియంటేషన్ ఆఫ్ ద ఆర్బిటల్, స్పిన్ క్వాంటమ్ సంఖ్యను ఎంఎస్ తో సూచిస్తాం, స్పిన్ ఆఫ్ ద ఎలక్ట్రాన్ ను సూచిస్తుంది. అంటే ఎస్ క్యూ పి ఎస్ క్యూ సారీ ఫస్ట్ వన్ క్యూ క్యూఎస్ క్యూఎస్ పిఆర్ ఆప్షన్ బీమా. నెక్స్ట్ వన్ ఎలిమెంట్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్, ఎలిమెంట్స్ ఒకటి ఎలక్ట్రానిక్ కాన్ఫిగరేషన్. ఫస్ట్ ఎలిమెంట్ కాపర్, కాపర్ అటామిక్ నెంబర్ 29, అటామిక్ నెంబర్ 29. సో దీని ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ రాస్తే ఏమవుతుంది, ఆర్గాన్ 4s1 3d10 అవుతుంది. క్రోమియం 24, క్రోమియం 24. దీని ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ రాస్తే ఎంత అవుతుంది, ఆర్గాన్ 4s1 3d5, ఆర్గాన్ 4s1 3d5 అనమాట. ఐరన్ మా ఐరన్ అటామిక్ నెంబర్ 26 మా 26 థర్డ్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ రాస్తే ఆర్గాన్ 4s2 3d6 వస్తుంది మా 3d6 వస్తుంది మా మ్యాంగనీస్ 25 మా మ్యాంగనీస్ అటామిక్ నెంబర్ 25. కాబట్టి ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ రాస్తే ఆర్గాన్ 4s2 3d5 వస్తుంది. కాబట్టి ఆప్షన్ బి ఇస్ ద కరెక్ట్ వన్. నెక్స్ట్ ఆర్బిటాల్ షేప్ మా, ఎస్ ఆర్బిటాల్ అంటే ఏ షేప్, యా ఎస్ ఆర్బిటాల్ ఇస్ స్పెరికల్ ఇన్ షేప్, పి ఆర్బిటాల్ ఇస్ డంబెల్ ఇన్ షేప్, డి ఆర్బిటాల్స్ ఆర్ డబుల్ డంబెల్ ఇన్ షేప్, ఎఫ్ ఆర్బిటాల్ ఇస్ కాంప్లెక్స్ షేప్ మా. సో ఎస్ ఆర్బిటాల్ స్పెరికల్ ఆర్ అనేది ఉండేది. సో ఆప్షన్ ఏ కరెక్ట్ మా. నెక్స్ట్ వందడు మా స్టేట్మెంట్ ఫార్ములాస్ మా, స్టేట్మెంట్స్ ఫార్ములాస్ మా. ఫస్ట్ ఆఫ్ ఆల్ ఏం స్టేట్, నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ మెయిన్ ఎనర్జీ సెల్, నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ ద మెయిన్ ఎనర్జీ సెల్. ఇది గివన్ మెయిన్ ఎనర్జీ సెల్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇంత ముందు చెప్పుకున్నమ్మా, 2n² కి ఈక్వల్. నెంబర్ ఆఫ్ ఆర్బిటాల్స్ ఇన్ మెయిన్ ఎనర్జీ సెల్, నెంబర్ ఆఫ్ ఆర్బిటాల్స్ ఇన్ మెయిన్ ఎనర్జీ సెల్, నెంబర్ ఆఫ్ ఆర్బిటాల్స్ మా n² కి ఈక్వల్. నెంబర్ ఆఫ్ ఆర్బిటాల్స్ ఇన్ ద మెయిన్ సెల్ ఇస్ n² కి ఈక్వల్. నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ ద సబ్ సెల్, సబ్ సెల్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఎన్నింటే తమిళ చెప్పుకున్నాం, 2 × 2l + 1 గుర్తుపెట్టుకున్నాం. నెంబర్ ఆఫ్ ఆర్బిటాల్స్ ఇన్ ద సబ్ సెల్ అంటేనే 2l + 1 సమానం. ఈ ఫార్ములాస్ వెరీ ఇంపార్టెంట్. సో మెయిన్ సెల్ ఎలక్ట్రాన్స్ 2n², మెయిన్ ఎనర్జీ లెవెల్ ఆర్బిటాల్స్ అంటే n², ఒక సబ్ సెల్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ అంటే 2 × 2l + 1, ఒక సబ్ సెల్ ఆర్బిటాల్స్ అంటే 2l + 1 అన్నమాట. ఆర్ ఎస్ పి క్యూ ఆప్షన్ డి మా. నెక్స్ట్ వందరు మా సబ్ సెల్ లో నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్, సబ్ సెల్ లో నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్, ఎస్ సబ్ సెల్ లో ఒకే ఒక ఆర్బిటాల్ ఉంటుంది, అందువల్ల ఒక ఆర్బిటాల్ లో 2 ఎలక్ట్రాన్స్ మాత్రమే ప్లేస్ ఉంది. క్యూ మా పి సబ్ సెల్ లో 3 ఆర్బిటాల్స్ ఉన్నాయని తెలుసు మా, PX PY PZ, 3 ఆర్బిటాల్స్ ఒక్కొక్క ఆర్బిటల్ 2 ఎలక్ట్రాన్స్ కాబట్టి 3 ఆర్బిటాల్స్ కలిసి 6 ఉంటాయి. నెక్స్ట్ డి సబ్ సెల్ లో 5 ఆర్బిటాల్స్ ఉంటాయి, DXY DYZ DZX DX² DZ² అనమాట. 5 కాబట్టి 10 ఎలక్ట్రాన్స్ ఉంటాయి. ఎఫ్ లో 7 ఆర్బిటాల్స్ ఉంటాయి కాబట్టి 14 ఎలక్ట్రాన్స్ ఉంటాయి. QR QR PS ఆప్షన్ సీమా. నెక్స్ట్ వన్ ద క్వాంటమ్ నెంబర్ విచ్ ఎక్స్ప్లెయిన్స్ అబౌట్ సైజ్ అండ్ ఎనర్జీ, సైజ్ అండ్ ఎనర్జీ ఆఫ్ ద ఆర్బిట్ ఆర్ ద సెల్ అంటేనే ఎన్ మా, సైజ్ అండ్ ఎనర్జీ. ప్రిన్సిపల్ క్వాంటమ్ నెంబర్ ఎన్, ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ క్రోమియం, క్రోమియం అటామిక్ నెంబర్ ఎంత ముందే చెప్పుకున్నాం 24, ఆర్గాన్ 4s1 3d5, ఆర్గాన్ 4s1 3d5. నెక్స్ట్ విచ్ స్పెక్ట్రమ్ ఇస్ యూజ్ టు ఐడెంటిఫై ద ఫింగర్ ప్రింట్ టు ఐడెంటిఫై ద పీపుల్ మా, ఫింగర్ ప్రింట్స్ మా, లైన్ స్పెక్ట్రమ్ మా, లైన్ స్పెక్ట్రమ్ ఇస్ యూజ్ టు ఐడెంటిఫై ద ఫింగర్ ప్రింట్ టు ఐడెంటిఫై ద పీపుల్ మా. నెక్స్ట్ వన్ ద అబవ్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ డీవియేట్స్ ఫ్రమ్ మా, అదేమి
ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఇచ్చినాడు అమ్మా, 1s0 1s0 2s1 సారీ 2s2 2p1 2p1 ఇచ్చినాడు. విచ్ రూల్ ఇస్ వైలేటెడ్ అన్నమాట, ఫస్ట్ 1s ఆర్బిటల్ లో ఎలక్ట్రాన్స్ ఫిల్ చేయలేదు. సో అక్కడ ఏంటి, ఆఫ్ దోస్ ఎలక్ట్రాన్స్ ఎంటర్ ఇంటూ లీస్ట్ ఎనర్జీ ఆర్బిటల్ ఫస్ట్, ఆఫ్ దో ప్రిన్సిపల్ ప్రకారం లీస్ట్ ఎనర్జీ ఆర్బిటల్ ఎలక్ట్రాన్స్ నింపాల, 1s లో నింపలేదు కాబట్టి ఇది వైలేటెడ్ ఫస్ట్ ఎనర్జీ లెవెల్ దట్ కెన్ హ్యావ్ ఎఫ్ ఆర్బిటల్స్. మా ఎఫ్ ఆర్బిటల్స్ ఉండాలంటే ఫస్ట్ ఎనర్జీ సెల్ ఏది ఉండాలా, సో ఎన్ ఈజ్ ఈక్వల్ టు 1 అంటే కే సెల్ అవుతుంది. ఎన్ ఈజ్ ఈక్వల్ టు 1 అయితే కే సెల్ అంటాం. ఇందులో ఒకే ఒక ఆర్బిటల్ ఉంది, అది ఎస్ ఆర్బిటల్ మాత్రమే ఉంటుంది. ఫర్ ఎల్ మా ఎన్ ఈజ్ ఈక్వల్ టు 2 సెకండ్ సెల్ అవుతుంది. సెకండ్ సెల్ లో 2 ఆర్బిటల్స్ ఉంటాయి, నెంబర్ ఆఫ్ ఆర్బిటల్స్ ఇస్ ఈక్వల్ టు ద సెల్ నెంబర్. మా 2 ఆర్బిటల్ ఏవి, ఎస్ కమా పి ఉంటాయి. నెక్స్ట్ ఎం సెల్, మా ఎం సెల్ కు ఎన్ వాల్యూ ప్రిన్సిపల్ క్వాంటమ్ నెంబర్ వాల్యూ 3 అవుతుంది, అంటే థర్డ్ సెల్. థర్డ్ సెల్ కాబట్టి ఇందులో 3 సబ్ సెల్స్ ఉంటాయి. 3 సబ్ సెల్స్ ఏవేవి, ఎస్ పి డి అనే 3 సబ్ సెల్స్ ఉంటాయి. ఇక్కడ ఏమి ఇచ్చినాడు, ఎఫ్ అనేది ఉండాలి. ఎఫ్ ఉండాలంటే తప్పకుండా ఇట్ మస్ట్ బి 4th సెల్. ఎన్ ఇస్ ఈక్వల్ టు ఎన్ సెల్, మా ఆప్షన్ డి ఇస్ ద కరెక్ట్ వన్. మా ద ఎం వాల్యూ నాట్ పాసిబుల్ ఫర్ 4f ఎలక్ట్రాన్స్. ఎం వాల్యూ నాట్ పాసిబుల్ ఫర్ 4f ఎలక్ట్రాన్స్. 4f ఎలక్ట్రాన్స్ లో ఎఫ్ కు చూడమ్మా, ఎఫ్ కు ఎల్ వాల్యూ, ఫర్ ఎఫ్ కు ఎల్ ఇస్ ఈక్వల్ టు 3. మా ఎల్ ఇస్ ఈక్వల్ టు 3 అయినప్పుడు ఎఫ్ సబ్ సెల్ తో సూచిస్తాం. ఎల్ 3 అయితే ఎంఎల్ వాల్యూస్ ఏమవుతాయమ్మా, మైనస్ ఎల్ టు ప్లస్ ఎల్. -3 నుండి +3 వరకు అన్ని వాల్యూస్ ఉంటాయి. -3 నుండి +3 వరకు మొత్తం 7 వాల్యూస్ ఉంటాయి కాబట్టి -4 ఇస్ నాట్ పాసిబుల్ ఫర్ 4f ఎలక్ట్రాన్. నెక్స్ట్ అజిమితల్ క్వాంటమ్ నెంబర్, మా అజిమితల్ క్వాంటమ్ నెంబర్ ఎల్ అన్నమాట. ఇస్ ఆల్సో కాల్డ్, దీనికి అదర్ నేమ్స్ మా సబ్సిడరీ క్వాంటమ్ నెంబర్, యాంగులర్ మొమెంటమ్ క్వాంటమ్ నెంబర్, ఆర్బిటల్ క్వాంటమ్ నెంబర్, అన్ని కరెక్టే. మా అజిమితల్ క్వాంటమ్ నెంబర్ కి ఇతర పేర్లు సబ్సిడరీ క్వాంటమ్ నెంబర్, యాంగులర్ మొమెంటమ్ క్వాంటమ్ నెంబర్, ఆర్బిటల్ క్వాంటమ్ నెంబర్, ఆల్ ద అబౌవ్. మా నెక్స్ట్ ప్లాంక్స్ ఈక్వేషన్, మా ప్లాంక్ సమీకరణం ఈజ్ ఈక్వల్ టు హెచ్ న్యూ, మా ఆప్షన్ డి ఈజ్ ఈక్వల్ టు హెచ్ న్యూ. మా ఈజ్ ఈక్వల్ టు హెచ్ న్యూ సి మా కరెక్ట్ 1. దెన్ ఎన్ ఈజ్ ఈక్వల్ టు 1 అయితే దెన్ యాంగులర్ మొమెంటమ్ క్వాంటమ్ ఎల్ ఎల్ వాల్యూ 0 నుంచి స్టార్ట్ అవుతాయి, ఎన్ 1 అయినప్పుడు ఎల్ వాల్యూ 0. డి మా if a subshell is denoted as 2p then its magnetic quantum number values are 2p ainappudu p ki l value edin cheptunnamma, for p ki l is equal to 1, l is equal to 1 aithe p ma l is equal to 0 aithe s, l 1 kaabatti magnetic quantum number values ml values -1 నుండి +1 వరకు మొత్తం -1 0 +1 అనే 3 వాల్యూస్ ఉంటాయి. ఫర్ ఎల్ ద ఎల్ వాల్యూ ఫర్ సబ్ సెల్ డి, మా ఎల్ వాల్యూ ఫర్ సబ్ సెల్ డి, డి సబ్ సెల్ కి ఎల్ వాల్యూస్ ఎంత అన్నాడు. మా ఎల్ 0 అయితే ఎస్ అని, ఎల్ 1 అయితే పి అని, ఎల్ 2 అయితే డితో సూచిస్తాం కాబట్టి ఆప్షన్ బి మా. నెక్స్ట్ జర్మన్ వర్డ్ అబౌవ్ మీన్స్, జర్మన్ భాషలో అబౌవ్ అనగా బిల్డింగ్ అప్, నిర్మించడము, బిల్డింగ్ అప్ మా. ఫర్ ఎ గివన్ సర్క్యులర్ ఆర్బిట్స్ నెంబర్ ఆఫ్ ఎలిప్టికల్ ఆర్బిట్స్ పాసిబుల్ ఆర్, ఫర్ ఎ గివన్ సర్క్యులర్ ఆర్బిట్స్ ఎలిప్టికల్ ఆర్బిట్స్ ఎల్ వాల్యూస్ ఎన్ మైనస్ 1 వరకు ఉంటాయి కాబట్టి ఎన్ మైనస్ 1 మా. నెక్స్ట్ 1 మా. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో వన్స్ అగైన్, విష్ యూ ఆల్ ద బెస్ట్. సో దిస్ ఈజ్ ఎక్స్క్లూజివ్ యూజ్ఫుల్ ఫార్ టెట్ డిఎస్సి ఏపీఆర్జేసి పాలిసెట్ ముఖ్యంగా ఏమి ఆర్జియుకేటి IIITకి ప్రిపేర్ అయ్యే వాళ్ళకు చాలా ఉపయోగకరము. కాబట్టి చూస్తూనే ఉండండి, సబ్స్క్రైబ్ చేయండి మరిన్ని వీడియోలకై.
Like share this, share it with your friends ma. Okay, thank you for watching this video.